గోదావరి కావేరీ అనుసంధానానికి ఆదిలోనే అవాంతరాలు ఎదురయ్యాయి. రెండు నదుల అనుసంధానంపై తెలుగు రాష్ట్రాలు సహా ఇతర రాష్ట్రాలు పలు అభ్యంతరాలు వ్యక్తం చేశాయి. తమ వాటా నీటిని ఇచ్చేది లేదని ఛత్తీస్గఢ్ తేల్చి చెప్పగా నీటి వినియోగంపై సవరణలను ఏపీ, తెలంగాణ కోరాయి. గోదావరి కావేరీ అనుసంధానంపై జాతీయ జలాభివృద్ది సంస్థ నిర్వహించిన వర్చువల్ సమావేశంలో తెలుగు రాష్ట్రాలతో పాటు ఇతర రాష్ట్రాలు అభ్యంతరం వ్యక్తం చేశాయి. ఛత్తీస్గఢ్ కు కేటాయింపు ఉండి వినియోగించుకోని నీటిని మళ్లించేలా ఈ పథకం చేపట్టాలని కేంద్రం ప్రతిపాదించగా తమ నీటిని మళ్లించడానికి వీల్లేదని ఆ రాష్ట్రం తేల్చి చెప్పింది. అసలు ఈ పథకం అమలు ఎలా సాధ్యమని ఒకరు, ముందు తమ వాటా తేల్చాలని మరొకరు, ఇలా అన్ని భాగస్వామ్య రాష్ట్రాలు అభ్యంతరాలను కేంద్రం దృష్టికి తీసుకెళ్లాయి. తెలంగాణలోని కాళేశ్వరం దిగువన గోదావరి నదిపై ఇచ్చంపల్లి వద్ద బ్యారేజ్ నిర్మించి అక్కడి నుంచి కృష్ణా బేసిన్లోకి నాగార్జునసాగర్ కు, దీని నుంచి సోమశిలకు, అగ్డి నుంచి కావేరీ ఆనకట్ట వరకు నీటిని మళ్లించాలని జాతీయ జలాభివృద్ది సంస్థ ప్రతిపాదించింది. తుది డీపీఆర్ ను ఈ ఏడాది ఏప్రిల్లోనే అన్ని రాష్ట్రాలకు పంపింది. మహానది, గోదావరి, కృష్ణా, పెన్నా, కావేరీ అనుసంధానం చేపట్టాల్సి ఉండగా మహానది నుంచి నీటిని మళ్లించడానికి ఒడిషా నిరాకరించింది. ఈ నేపథ్యంలో 75% నీటి లభ్యత కింద ఛత్తీస్గఢ్ కు కేటాయించి వాళ్లు వినియోగించుకోని గోదావరి నీటిని మొదట మళ్లించాలని నిర్ణయించింది. ఛత్తీస్గఢ్ ప్రాజెక్టులు పూర్తి చేసి వినియోగించుకుంటే 50% నీటి లభ్యత కింద మిగులు జలాలను మళ్లించాలనేది కేంద్రం వ్యూహం. 247 టీఎంసీల నీటిని మళ్లించి తెలంగాణ, ఆంధ్రప్రదేశ్, తమిళనాడు వాడుకునేలా ప్రతిపాదించింది. ఈ ప్రతిపాదనపై రాష్ట్ర ప్రభుత్వం 3 అభ్యంతరాలను వ్యక్తం చేసింది. తమ వాటా నీటిని ఇచ్చేది లేదని ఇప్పటికే ఛత్తీస్గఢ్ తేల్చి చెప్పినందున అలాంటప్పుడు మిగులు జలాలను మళ్లిస్తామంటే దిగువన ఉన్న తాము నష్టపోతామని అభ్యంతరం వ్యక్తం చేసింది. గోదావరిలో ఏపీ వినియోగం 601 టీఎంసీలుగా ఉందని తమ అవసరాల మేరకు 776 టీఎంసీలుగా మార్చాలని కోరింది. ఇచ్చంపల్లి నుంచి మళ్లించే నీటిని నాగార్జునసాగర్లోకి కాకుండా ప్రత్యేకంగా రిజర్వాయర్ నిర్మించాలని సూచించింది. వీటన్నిటిపై మరోసారి లేఖ రాస్తామని తెలిపింది. తెలంగాణ సైతం పలు అభ్యంతరాలను లేవనెత్తింది. కాళేశ్వరం ఎత్తిపోతల వినియోగం 180 టీఎంసీలుగా చెప్పారని దీన్ని 225 టీఎంసీలుగా మార్చాలని కోరింది. సీతారామ ఎత్తిపోతల కింద 50 టీఎంసీలకు బదులు 70 టీఎంసీలుగా సవరణలు చేయాలంది. తుపాకులగూడెం బ్యారేజ్ వల్ల ఇచ్చంపల్లి వద్ద ప్రతిపాదిత బ్యారేజ్ ముంపునకు గురయ్యే అవకాశముందని దీనిపై అధ్యయనం చేయాలని సూచించింది. అదేవిధంగా కర్ణాటక సైతం పలు అభ్యంతరాలు తెలిపింది. డీపీఆర్ తప్పుల తడకగా ఉందని, తమ వాటా ఎంతో చెప్పలేదని, ముందుగా అది తేల్చాలని కోరింది. లేదంటే వాటాలపై అవగాహన వచ్చే వరకు ఎవరికి ఎంతన్నది లేకుండా డీపీఆర్ తయారు చేయాలని, కృష్ణా, కావేరీలోనూ తమకు వాటా రావాలని చెప్పింది. కేరళ, మహారాష్ట్ర కూడా తమ వాటా తేల్చాలని కోరాయి. ఆలమట్టి, శ్రీశైలం, నాగార్జునసాగర్ నుంచి ప్రతిపాదించిన అనుసంధానాల సాధ్యాసాధ్యాల నివేదికలు కూడా తయారయ్యాయని ఎన్డబ్ల్యూడీఏ సమావేశం దృష్టికి తెచ్చింది. కర్ణాటకలోని బెడ్తి, వరద అనుసంధానానికి సంబంధించిన డీపీఆర్ కూడా పూర్తి కావచ్చిందని వెల్లడించింది.